미운 오리 새끼. 엄마 오리가 알을 깠어요. 노란 깃털이 보송보송 돋아있는 귀여운 새끼들이 나왔지요. 그런데 마지막 알에서 나온 새끼는 어쩐지 조금 이상했어요. 꽉꽉! 어머나! 얘는 참 이상하게 생겼네! 엄마 오리는 놀라서 꽥꽥 소리쳤어요. 어디가 아픈 걸까? 엄마 오리의 걱정이 이만저만 아니었어요. 따뜻한 햇볕이 들자 엄마 오리와 아기 오리들은 연못으로 갔어요. 미운 오리 새끼도 헤엄을 잘 치는구나. 엄마 오리는 마음이 놓였어요. 하지만 다른 형제 오리들은 미운 오리 새끼를 아주 싫어했어요. 아기 오리들은 미운 오리 새끼를 못 살게 굴었어요. 미운 오리 새끼는 몰래 집을 나와 이곳저곳을 헤매었어요. 이게 어디로 가지? 불쌍한 아기 새끼 오리는 작은 호수에 도착했어요. 그때 크고 아름다운 새들이 날개를 바닥거리며 어디론가 날아올랐지요. 미운 오리 새끼는 너무나 아름다워 부러운 눈으로 쳐다보았어요. 추운 겨울이 지나고 따뜻한 봄이 찾아와 미운 오리 새끼는 호숫가로 나가게 되었어요. 그런데 그때 마침 물에 비친 자기 모습을 보고 놀라지 않을 수 없었어요. 자신의 모습이 예쁜 백조가 되어 있는 게 아니겠어요? 그때 생각을 했죠. 자기가 오리가 아니라 백조였다는 사실을요. 미운 오리 새끼는 백조가 되어 날개를 크게 펼치며 하늘로 날아올랐어요.